ఒక అమ్మాయి ఉంది. తను సాధారణంగానే ఎప్పుడు ఒక పరిశ్రమలో ఉంటుంది. సో నేను తన ప్రశాంతతని అవ్వాలనుకుంటున్నా. తను నన్ను కలిసినప్పుడు తన అన్ని బాధలు మర్చిపోవాలి. నా మనసు అనేది తన కోసం ఒక చిన్న ఇల్లుగా మారిపోవాలి. అండ్ చిన్న చిన్న విషయాలకు చాలా థింక్ చేస్తుంది పిచ్చిది. అండ్ తనకు దొరికే ప్రశాంతమైన నిద్రకి రీజన్ అని నేను అవ్వాలనుకుంటున్నా. చాలా మంది చాలా ఇబ్బంది పెట్టారు తనని. చాలా ఓపికతో అందరినీ భరిస్తూ వచ్చింది పిచ్చిది. అండ్ ఇప్పుడు తను వెళ్లే మార్గంలో వచ్చి ప్రతి ముళ్ళును దూరం చేసేయాలి నేను. అయినా తను ఎప్పుడూ అరుస్తుంటుంది, కోపడుతూ ఉంటుంది. అండ్ తను చేసే పనులు నేను కాకపోతే ఇంకెవరు భరిస్తారు? అండ్ తను తన కోపాన్ని నా మీద చూపించకపోతే ఇంకెక్కడికి వెళ్తుంది? పాపం ఎవరి మీద కోపం చూపించడమే రాదు తనకి. అండ్ ఫైనల్లీ తనని, తన మాటలను, తన కోపాన్ని నేను కాకపోతే ఇంకెవరు అర్థం చేసుకుంటారు?